ស្តីលោកនាយនេះមិនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃអង្គារ9កើតខែបុស្សឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី26ខែធ្នូគ្រិស្តសករាជ2017លោកនាយនេះសាភិទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនាយនេះបានស្ដាប់កិច្ចប្រជុំពិភាក្សាស្វែងរកភាពជាអ្នកគណនេយ្យក្នុងសហព័ន្ធខ្មែរកម្ពុជាក្រោមដឹកនាំដោយលោកថាច់ងុកថាច់ប្រធានសហព័ន្ធខ្មែរកម្ពុជាក្រោមបន្ទាប់មកមាននីតិសិភ័យខ្មែររឿងអង្គការជានរណានិពន្ធដោយលោកយីទៀងនិងអានជូនស្ដាប់ដោយលោកសានសវត្តនីតិសិភ័យរឿងសារាមនីអាកំបាំងក្នុងវាំងស្ដេចខ្មែរនិពន្ធដោយលោករលងមីយ៉ារៀបរៀងអត្ថបទសម្លេងដោយលោកនួនសុខវាងពីសហរដ្ឋអាមេរិកនីតិតន្ត្រីប្រចាំថ្ងៃនីតិសង្គមវិទ្យារៀបរៀងដោយលោកខេងខេមរៈដោយលោកនឹងបន្តអានអត្ថបទស្តីពីកម្ពុជាក្រោមខ្មែរនិងវិបត្តិអន្តរជាតិនាទីព្រះពុទ្ធសាសនាសម្ដែងដោយព្រះតេជគុណសានសុជារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីពីនេះរៀបរៀងដោយលោកសានសវត្តបាទហើយជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់ភាគទី1នៃខ្សែអត្ថសម្លេងស្តីពីកិច្ចប្រជុំពិភាក្សាស្វែងរកភាពជាអ្នកគណនេយ្យក្នុងសហព័ន្ធខ្មែរកម្ពុជាក្រោមដែលដឹកនាំដោយលោកថាច់ងុកថាច់ប្រធានសហព័ន្ធខ្មែរកម្ពុជាក្រោមកាលពីថ្ងៃទី21ខែសីហាឆ្នាំ2017នៅប្រទេសបារាំងដែលខ្សែអត្ថសម្លេងនេះថតដោយលោកថាច់ស៊ីច័ន្ទបាទសូមជឿស្ដាប់ដូចតទៅទីប្រជុំយើងនឹងទីប្រជុំយើងព្រមទាំងអស់នឹងព្រមព្រមសូមឲ្យគណៈកម្មការចាត់រួមនិន្នាការតបតែយើងរកប្រព័ន្ធនឹងអាចទៅជួយឲ្យឲ្យកម្មការចាត់ដែលមានទាំងអស់ដែលបែកតែជាទីឲ្យឲ្យមករួមវិញដល់យើងទាំងអស់គ្នាមិនចង់ឲ្យមិនចង់ឲ្យបែកសូមឲ្យរួមបន្តនៅទៅទៀតតែយើងអាចសូមជម្រាបពីមហាជនគេព្រមទេនិយាយតោះអរគុណអានឹងយើងតាសូមគេមកគេព្រមទេបើគេព្រមឲ្យគេនឹងស្នើសូមអញ្ចឹងមិនយើងសូមទេបើប្រជាជនគ្រប់ទីកន្លែងស្នើសូមឲ្យគណៈកម្មការនឹងធ្វើរួមគ្នាតទៅទៀតតែនៅទៀត3ឆ្នាំឬ4ឆ្នាំតទៀតឆ្ងាយទៀតហើយធ្វើដោយដូចថាចិត្តមកចងរួមរួមជួយគ្នាមិនធ្វើក្រំតែធ្វើមិនធ្វើក៏ទៅបាយយើងគ្នាយើងព្រមអស់នេះចាំបានគឺថ្មីហើយមិនចោលមិនចោលណាទេសុខចិត្តថាយកក្រុមចាស់ទាំងអស់ចូលរួមគ្នាចូលរួមគ្នាដើម្បីកុំអន់នឹងបទនាគេពេញចិត្តធ្វើអញ្ចឹងអាត្មាថាយើងប្រជាជនអ្នកមានចិត្តបត់ណោះនឹងគួរទៅគួរស្នើសុំឲ្យគណៈក្រុមប្រឹក្សាពិបាលរៀបច្បន់ធ្វើការជាមួយអឺហើយមកគេមកអន់នឹងចាំយើងនិយាយផែនការនេះយើងមានរួចហើយគុណពីបានបងហើយពីឆ្នាំប្រជុំដែរឆ្នាំពីឆ្នាំហើយហ្នឹងហើយយើងបានធ្វើការសម្រេចចិត្តដោយអ្នកម្ចាស់ឆ្នោតដើម្បីនឹងអង្គការបងប្អូនយើងគណៈកម្មការនយោបាយហ្នឹងឲ្យមកជួបជុំគ្នាដើម្បីនឹងសម្រាប់សម្រួលគ្នាដើម្បីនឹងធ្វើការឲ្យរួចមកណាស់ណាស់ជើងហើយយើងក៏បានធ្វើឲ្យធ្វើទៀតរហូតបានមកពើពុំបាតិគុណឲ្យជួយផងឲ្យតិគុណហុកសវានជួយផងហើយបងប្អូនយើងគណៈកម្មការសម្រាប់សម្រួលនឹងក៏បានខលក៏បានហៅរោគ្រូក៏បានតំណាក់តំណងតែខាងអ៊ីមែលទាំងអស់ទៅតែឲ្យបងប្អូនយើងឲ្យមករោគ្នាឲ្យមករោគ្នាដើម្បីគุยនិយាយគ្នារោគដំណោះស្រាយមួយដើម្បីជួបជុំគ្នា
ยืนพูดได้เนี่ยยืนพูดการอ่อยรวยมาเนี่ยนะคำอ่อยเนี่ยในเนี้ยให้ดำเนินอย่างดำเนินการสากลวายเยอะอ่อยเชียนมุกมอยเวนเอาแข็งมากันเลยคนไทยเพียงทั่วบ้านปีเลยไทยต้องรอให้แข็งเปิดเส้นปัดอ่อยของเพียงมวยเช่นเดี๋ยวเดี๋ยวเธอจูนกันนะเธอจูนกันยังก็เธอบ้านเจ็ดเธอต้องประดับมาได้ใหญ่เนี่ยมันใหญ่ทั้งหมดแต่เดี๋ยวเคลื่อนได้ปัญญาที่ติดในนารบกหาตอนบ่ายปัญหาตอนบ่ายเราเมียนเจ้าหน้าผู้ยืนตำหนักตำนองเลยอ้อยอ้อยดังมุนอ้อยโปร่งเนี่ยหายคางเรียมฟองตะอ่อนก็สับจัดโจจับได้ด้วยการสมุนโอ้เยอะเป็นแสนออกตายตามแบบนั้นขนาดตอนมันอ้อยบ่าใบนั่นเองตาที่ผมร้องพอตาตรงทั้งพวกคณะกรรมการจะเก็บบ่อมองปืนเนี่ยยังก็ไปตรงจุ่มขาดไปแล้วโอเคแต่ยังเรื่องคือทำเรื่องจัลนานสนาอยู่บอลต่อเนี่ยพอทายเยอะพร้อมจังบ้านนี้นักกล่าวกล่าวเปล่าก้าเนี่ยเราต้องเปล่าก้ายังหนึ่งยัยนงนงประจุตีประจุบ่ขนาดแต่พวกยังตำไรนมหาตอนนี้บ้านปุ้ยตำไรมีไส้นมกาละเทศน์ตำไรต้องอ่อยบอมบอมต้องอ้อมต้องต่อการต่อเพื่อนมันอ่อยจังเถอะให้มาทักเก็บบอมมันยังไปต้องประชุมอาจารย์โลกเราต่อสายหรือว่าไปเป็นยังไงว่าทำไมนมกาละเทศน์มันตอนตอนใบมือตามนั้นก็ยังอ้อมทำไมถึงมีตำไรเนาะตลาดการจับเจ้าบ้านเนี่ยทำไมถึงอ้อยเนาะถึงร้องยังอันนั้นลองจังนะมาทาเครื่องมันเป็นตายเป็นเจิงไม่หมดเจ๊ะอาการอะไรชิบซุกมันเจ๊ะตาเจ๊ะตาเมียนเจ๊ะตาเมียนมาไอ้ตัวเจี๊ยบตัวบาดตัวบาดมาตั้งนานยังอายเรื่องพอชนอตบ้านโดยตะกี้น้ำอันนั้นยังโดนไปที่ทเวทอาตมาเกิดขึ้นค่ะบอกบ้านสมอยลูกกึศเนี่ยมึงตั้งกี่ตั้งเยอะลูกก็นั้นก็นึกนะเดี๋ยวเรื่องบุ้ยจำเหมือนเมียนเรื่องอันนั้นของกาเตอร์เตอร์มองเรียลเปลี่ยนจุดมันนั้นก็เมียนบานเยอะนะขณะถ้าเบอร์ปอบบานนั่งกันนะปอบพูดนั่งปอบบานนั่งกันนะของกันนะบานเมียนบานกันนะบานฟื้นซอกครบนะเพลียมนั่งกันนะสกัดตะเซส่งตัวท้าบะเบียนข้อช่องตุ่มใดดาวนั่งมาชนะนะชาวต้อตลอดมาสุกาจมูกเนี้ยไปยันตีมวยแต่บันออกไปตั้งโต๊ะบันจมแต่บันตั้งเต๊ะบันไทม์ก็น้ำเนี่ยประกาศทางน้องทักกันนะบ้านลุยไปยวนปีเรียนตุลากันนะบ้านบนตูนที่ปีกันนะปะไปเยี่ยชนเธอตีประคาไอ้ลูกคนแซมเฟยจังก็นะท่าทาจังกับบานได้ป่ะแล้วก็นะทำเมียนระยะขั้นแต่มวยได้ก็นะจองกร้อยเย็นเอาองราติดกร้อยไอ้ขณะการการหนักสำหรับตำรวจท่าแล้วจะตองเธอคนนั้นเธอทีมวยเธอไอ้ของเวียนทุนไอ้ก็นั่นไอ้กระตือเซ่สมบทมาท่ากาจอดประกันนู้วิอัดเมียนเดเรื่องถ้าบานลุยไปยวนบานบนสะไปลูกคนแซมให้เรื่องอาศัยเตียนนั่นก็เรื่องลุยเรื่องกะเสียเสียแต่ตัวท่าตัวสกอตขมิ้นตอนนั้นกระนาดออกลวนเจ๋งไอ้ผูกกัดนั่นเธอกาแต่ดำไปกับอ้อยมีตู้กระแทกเนี่ยเจ็บบอกว่ามีนักหลอบนั้นไอ้กับอ้อยจะตะโนจะตะจอดเนี่ยจะหันน้องกบาลนะลูกผมชอบขนาดไอ้อ้อยจะกินเธอจะบอกอ้อยจะตัวสกอตกาจอดประกันกระนาดนั่นอัตราขนาดนั้นมายางได้บนดาวโลกชกกิสไลด์ลูกได้เรากิสไลด์นะมาเฮ้ยอาตมาท่าพูดเธออยู่บ่อยเสียเธอตัวใบเบอร์เราจะไปสิบปอนด์ที่ก็นะเธอบ้านนั่นคนโปกันนะกันนะถ้าตั้งไปได้หมอโปกันนะใหญ่รวมบองโปนกามเชียร์กรอก็โยนตลับจุดอ้อสอดคล้าเราสลับไม้สลับได้ปุ้ยมันเติมเต้าไอ้จังไอ้กระนาขึ้นไอ้จำแปะจำปินท้ายเราตัวการเจียกรอมมือบองโอนด้วยกับตัวสับขมายดำไปเคยใช้อาการนั่งหลับเพียงเท่านั้นจังนี่ยังเธอไม่ได้ตบบาน
ស្រួលតែប៉ុណ្្នឹងយើងនេះណាបន្តបើបងប្អូនទាំងអស់ហ្នឹងព្រមតែមុននៅមករអើថាបើព្រមតែកណានោះតែព្រមតាមចឹងបើយើងធ្វើឲ្យបានយើងធ្វើបើអាយុមួយថ្ងៃកាន់តែចាស់ទៅបើកណាហ្នឹងក៏มันអាយុច្រើនដែរអាត្មានិយាយតាមបល់ផ្លាដល់ថាអាត្មាខ្លាចគេមកព្រមគេមិនព្រមទូពីណាឡើងបែកទៅចឹងហើយបើគេព្រមមកវិញដូចជាពិបាកហើយគេសម្អាងទៅលើអ្នកច្រើនដូច្នេះកាន់តែព្រមផ្លាមកវិញនឹងអាត្មាថាវាល្អវាល្អហើយតែព្រមហើយតែព្រមប៉ុន្តែយើងគិតថាដើមបៃជាតិរបស់យើងគួរទៅអស់គួរទៅព្រមប៉ុន្តែសូមឲ្យមហាសន្តិបាលសម្ដែងតែថាដោយអាត្មានិយាយអីនឹងលោកនេះនោះអីគាត់តែជាទឹកដីស្នើទេកណ្ដាស្នើទេបើស្នើទៅយើងទាំងអស់គ្នាព្រមព្រៀងគ្នាអញ្ចឹងហើយសម្រាប់តួក្រុមប្រឹក្សាវិបាលគេក៏ព្រមធ្វើចាំយើងមហាសន្តិបាលនិយាយគ្នាឲ្យហើយទៅទាំងតួគ្រប់គ្នារឿងហ្នឹងទៅអូខេបើចាំព្រមអញ្ចឹងអានឹងខ្ញុំទៅយើងបញ្ជូនបើថាកិនបញ្ជូនឲ្យហត់អស់លុយអស់លុយហើយបញ្ជូនទៅសំតបនៅសង្ឃនៃការនៃគុណស្នើទីដីស្នើហ្នឹងណាបាទក្រឡាពីថ្ងៃមុនពីកឡងពីទឹកមកហើយកណាបានស្ដាប់ដំណឹងនៅអូឡង់ដូអូឡង់ដូនោះគឺពួកខាងនោះគឺស្នើមកបើកអង្គប្រជុំនៅអូឡង់ដូស្នើនៅវត្តក៏ប៉ុន្តែមានគណៈកម្មការមានពីរហើយចឹងមានខាងនោះមានអត់ចឹងទៅមកខាងនោះគឺសុំស្នើស្នើលោកក៏វាព្រមសំណងល់គេព្រមសំណងល់ក៏ប៉ុន្តែខាងនេះស្រាបើសិនជាបើកឲ្យមកបើកអង្គប្រជុំមហាសន្និបាតឲ្យទួយតែក្រោយវាសម្ាញ់ក្រោយតែត្រូវមានមកខាងមកទៀតក៏ប៉ុន្តែខាងនោះគេបដិសេធគេថាគេមិនព្រមគេមិនទទួលទេព្រោះថាគេអាចស្មានគេគ្រាច្រើនោះនេះដូចគុណមានសំទីសាមញ្ញហ្នឹងកន្លែងហ្នឹងហើយគេថាគេមិនខ្វះគ្នាធ្វើទេឃើញទេតែអាយុគេមិនខ្វះនៃសានតិចអីអាខាងនោះវាគេនិយាយចឹងបើគេប៉ុន្តែមកគឺថាតែគុណត្រូវនៅជាទៀងទាឲ្យយើងរួមគ្នាហើយយើងរួមគ្នាហើយសូមឲ្យប្រជាជនឲ្យតម្លៃអាសនបានរួមគ្នាព្រោះថាយើងមិនចង់ឲ្យបែកទេថាប្រព្រឹត្តបន្តិចហ្នឹងឲ្យមករួមគ្នាហើយចាំផុតអាណត្តិបាត់ណោទៅលោកណាប្រកែកមកឲ្យលោកនឹងជួយក្រៅអានឹងអានឹងធ្វើប៉ុណ្ណឹងទៅប៉ុណ្ណឹងរឿងទី1តំងក្រាលកន្លងហើយកណាបើមានឲ្យគេអាយុបលខាងក្រមសមរម្នួលនេះគុណចង់ឲ្យបានជាជំរឿនមួយយ៉ាងល្អបំផុតតែឥឡូវយើងដឹងតែឆ្លោះគ្នាហើយឥឡូវសួរថាតើបើយើងខ្មែរយើងឆ្លោះគ្នាឆ្លោះគ្នាមិនចប់ទេរហូតចូលងប់លេងងប់លេងនឹងខ្លួនក៏នៅដដែលឥឡូវយកល្អនឹងលោកថៃទេប្រធានប្រតិបត្តិហ្នឹងបោះឆ្នោតកន្លងហើយបានជាប់ហើយហើយពួកអនហ្នឹងដាក់បោះឆ្នោតនេះទៀតមានណាពជាពលរដ្ឋបោះឆ្នោតជាប់ឆ្នោតហើយយើងមានសេចក្តីប្រធានមុខរាខាងមុខបងហើយក្នុងមហាសន្និបាតក្នុងទីប្រជុំនឹងទៀតចុះឥឡូវយើងឥឡូវបើទុកឲ្យលោកថៃនឹងទៅធ្វើ4ឆ្នាំទៀតវា2ឆ្នាំទៀតទៅវាមិនយូរទេបើចឹងហើយបើថាទៅលោកថៃទៅធ្វើ3ឆ្នាំទៀតអាហ្នឹងបាទប្រជាពលរដ្ឋក៏មិនបែកគ្នាអ្វីក៏បែកគ្នាហើយជាមេរៀនមួយសម្រាប់ខ្មែរទៀតទីយើងចេះជ្រុលគ្នាយើងចេះដោះដែរអានេះជាការល្អឥឡូវយើងទុកជ្រុលគ្នាដល់អញ្ចឹងមិនចប់ទេហើយអាកិច្ចការងារក៏ត្រូវរអន់ថយទាំងអស់វាថយក្រោយទាំងអស់អាប្រជាពលរដ្ឋបែកទៅ2ទី3ឃើញទេបើលោកដោះដែរអញ្ចឹងបាទអីអាស្វាស្រាប់ហើយទេកណ្ដាលគេមិនព្រមដែរកណ្ដាលឲ្យយល់ហ្នឹងទៅក្នុងមូលគុណតែយុបលនេះគេអត់ព្រមតែយុបលគេអត់ព្រមបើអាយុបលដោយអាត្មាយុបលដោយអាត្មាគេព្រមព្រមមិនដឹងទេបញ្ជាកំណត់យើងទាំងអស់គ្នាបានពីដាក់ព្រមត្រង់ត្រង់ក្រៃដល់ចាំបានអញ្ចឹងទៅបងធ្វើអញ្ចឹងមករយៈពេលហ្នឹងអត់កុំឲ្យយុបលតទៅទៀតហើយរួមនឹងកាទៅហើយព្រមធ្វើកុំបាយយើងនេះទេក្នុងពេលបាយមួយណាទៅបាយយើងទៅរួមទៅហើយចាំបោះណោដល់ណាប្រកែដែលជាទីទាំងខឹងរបស់គេលើកក្រោយបោះណោទៅហើយមិនអាចជាប់យើងអត់ចង់បានចង់ឆ្នះនេះទេហើយបើថាយើងហៅគេមកគេមិនមកអញ្ចឹងហាក់ដូចជាលោកនោះអានសិទ្ធថាលោកប្រធាននឹងជាអ្នកស្របច្បាប់ហើយណាហៅគេមករួមនេះទៅដូចថាយើងអានសិទ្ធអញ្ចឹង
ไอ้เกอ้างถึงถ้ายืนข้อปึ๊ดมันปึ๊ดมันดังนั้นนะมันเก็บประกายเก็บมูลทางมามันดังนั้นไอ้เกถ้าเกคิดได้ฉันว่ามันจังมันน้องต่อไปไอ้จังยืนประเยี่ยจนต้องออกส้มบองบองรวมให้ถึงกันตาส้มปานเต้บองบองรวมรวมยืนเอามาสอนบาปสอนบาปไอ้ที่ประชุมเขาต้องกึศเรื่องนั้นคือถ้าใจมีชันจะยืนต้องออกนะเป็นจังจังปากแม่ประคองนั่นนะไปยืนเป็นจังยืนสำไรข้างมาสอนบาปยี่หลักยี่หน้าไปใส่ต้องบองบองรวมยานี่อาตมาเกิดนั่นนะมันอ้อยมันอ้อยถ้าเธอต้องต่อยต่อยอบานโปรตีนไปประธานชวนมาอันบาตรต้องปัญญาลาอาตมาคล้ายคล้ายกิ๊กในฉันนี่คือมันเมาปัญญาเยื่อส้มให้คือมันเมาไปยังบานส้มได้บานเยี่ยมได้มันต้องเธอมาเจติเรื่องจานเล็กที่เกลูกศิษย์จานก็ในยี่มันรับเด็กคนใหม่เนี่ยอันนั้นเมียนขนมนั้นเมียนกระดาษกามกาสอดเตะเมียนไปเชียร์ปอร์ตบอลปูจีจนมันจอดเดียสนาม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 แสนสนามเมียนสุดสนามแหลงสนามใบบุญกันแหลงก็นอตตะกี้ปะไอแซดจังโลกมันย้อนเปลี่ยนมาเยอะโลกมันย้อนเปลี่ยนมาเยอะคุณมันย้อนมาเยอะว่าแต่คุณเมียนกระดาษกากระดาษคอมเทรอไอปูพอดำไปกับอ้อยจักชีขาดบังนะพ้องเลยบังจามเตาจามมันนั่งเต้ายังส้มวัดมวยเทียดยังชาสมบัติเต้ามวยเทียดหรือกระเจาะตองตามระเบียบนาก็ได้ให้เพื่อกันหมอดาลทุยมาตาลุกยังเพื่อเนื้อวัดไมโครนุลาวิชยังเปลี่ยนเนื้อเคสคุมตะกี้หม้อให้กี่บันหม้อวิ่งนะยังยังเสพตัวเมื่อเสพตัวเมื่อบอกเกย์ตำลองเธอจำเธอมาตะเกียบมันเธอที่เยอะมันจำไปขาดไปเยอะมันแจ้งคนถ่ายเยอะหนึ่งเพียเยี่ยมผมโม่อ้อมไปมาเพียวในเชียงยุบวาลสมาร์ทคอนเขาโยกตีบอลคุณหมอเต้นคนถ่ายบอลเยอะยอร์คราวเจริญคราวมหาวันวัดกี่มันตกเกียร์นี่อ้อยเยอะอันนี้จะนึกยอร์สันทำหาวันอ้อมยันแต่ยังผมถ้าพลอยน้องอ้อเต้บอลยังผมเลือกตาเธอยังยังต้องสมัยอ้อเธอเราสักได้สมได้ป้อมมาสันบาตรได้ยืนประชุมนั่นเจ้านี่เยอะท่านตรองมาหลวงปู่เจ้าท่านใหญ่เรื่องธรรมะจ้ะธรรมะหลวงพ่อปู่จะบ่มประมาณสนามเรื่องบาสนาบาสนาณนี้ทำยันติดบาสนาจบมุกปีสนามไปทำนี่อ้อมอ้อยป้อเจ็กเนี่ยปีใบซาโน่ทำมันพร้อมมันพร้อมโน่โน่เด็กกระดาษเด็กก็ปีกรมยันนะครับแต่ไม่ได้กระดาษตอนจังเฮ้ยที่ประชุมมาจุดด้วนที่ท่านประชุมจำตองคางนั้นเฮ้ยจัดตุ้มไปจัดตรงที่ปรึกษาจับตุ้มบอกว่าต้องนะประชุมโต๊ะพร้อมรวมถ้าเราเราจะปีค้างยังมันเริ่มแค่เราเริ่มตัวมันดอกตันมาระยะเปลี่ยนเราไม่ใช่นำปัญญาดูปีนำย่อนั่นแต่ใบเฟอร์ต้องให้ทำคนนั้นทำอ้อยเรียกจังบอสนอกอันนี้คือขาดโดยขาดยังพร้อมเพรียงเธอประกาศเจียกรมตึกตาบาจะล้อหนึ่งจะมาบอกจังกิพร้อมกิพร้อมกิพร้อมให้เยอะมันเธอโยสนังสนัดมารวมห้าสันติบาทปัญญาได้มันปานยอมห้าสันติบาทมาต่อว่ามาต่อว่าทางอนุสิกได้ถึงไหนบางนั้นมันเธอห้าสันติบาทไอ้เยอะมันเธอมันกรามห้าสันติบาทเยอะหนึ่งมองไปจุ่มสันมหาสันติบาทวิจารได้เป็นกำเนิดนั้นต่อตายจังไอ้ดอนมองประชุมหาสันบาตเจ๊กับรองเปลี่ยนดิจังต้องยืนต่อสายตามนั้นต้องไอ้แต่ยืนน่ะเออนั่งกดเวิร์กลงเรียมหาสันบาตนั่งเป็นเพื่อนลงเรียมกรมลงอ๋อยเจ๊อันนี้ก็จะเกี่ยวกับประชุมเราจะจังต้องจะมาบ่แต่จะมาเพื่อลงเรียมหาสันบาตบ้านยืนเออต้องก็ไปทำนอกรายบัญชาไปกระปอกให้นักโรบ้านทูลหมอกมาเชิญนวดมาที่ยาเพื่อได้บางก็ประธานายืนเอาจะตามเนี่ยได้กระดาษนั้นอัศมาธา
ตาเมันรู้ใจโดยเด็กขาดเตาด้วยก็มันจะมาได้โลกก็เป็นเซตเธอเป็นมิตรแพ้กองโตรเป็นฉบับเธอเกิดไปทางเกิดแพ้ช้อนเธออันยืนมาทากาใบนั้นอยู่ไว้ต่อไปถึงวันตัวไปได้ขอเตาอยู่ต่ำปีของก็เธอไม่ทราบมาก็มันเองนะปัญหาวิธีได้รวมตัวมวยนั้นเป็นส้มบอมบอมอัดจอแล้วนะต้องอ้อมนะยืงยืงไปเจียจนกรรมเจียก็อัดจอความน่ามุ่งที่ติดโชว์นักกรรมการประมาณต้องรักษาทุกต้องอ้อมต้องไปเถื่อการรวมเนี่ยต้องตามหลักคันธิกายืนต่อจิตชกยัยอาไปกับปกเป็นไอ้พวกยืนในรองช่วยเจียช่วยต้องอ้อมนะต้องไปช่วยกับช่วยออกไปโดยรวมไอ้คณะจำตอนพอดนัดนั่นต้องปีไปน้ำจำบัสนอกนั่นจำพอบอมโอนเรื่องนะเกจจดังหนาที่เมนเป็นหนาคอมแล้วก็ทำอันนี้คือทายเยอะมันชอบอ่อยชนะอ่อยใจนี่นะมันชอบอ่อยชนะอ่อยใจนี่ปนธรรมะเยอะเธอจังน้ออับมาคลายพวกโลกิธาอิตาเกจจ์กินผัวมอนอับมาเพย์ต้องดูวิญญาณกูเพย์ขันเยอะนะอันนี้ปนธรรมะเยอะดอกเมียนะเจ้าหลานมาเจ้าหลานมาโคชนะบุญบองโอนเยอะออกแนวมืออ่อยจังมือนะรักดาวเราต้องดูวิญญาณอาบอกเราต้องเก่งด้วยที่ปัญหาคอมเพล็กซ์ตัวมันเชียร์จนอาจจะสู้ตัวอังอารมณ์พอมันเชียร์จนพร้อมเกย์ตัวเกย์เป็นพร้อมยืนอ่อยหนาเถื่อนนะพอประมาณถ้าเกย์ตอบนะพี่ใบตอบนะเกย์พร้อมมองเชียร์จนพร้อมเลิกอ่อยเกย์มองเลิกอ่อยหนาหนาพยัญเพิ่มปัญหาเยอะเสียตัวแท้หายหนาเยอะมาตรงนี้ทำเชียร์ก่อนยืนรวมเพื่อวิ่งยืนจังตัวเนี่ยต่อที่มันยืนพร้อมเจ้าแล้วนะยืนคือมาทางปากออกเนี่ยต้องจะขัดไปที่หัวออกเต้านะออกมาทางเจ้านะฮะอันนั้นเบอร์ต้องกูแต่ยืนเธอมาตะเกียบออกพร้อมกันได้เจ้าแต่เธอออกรุ่งนั่งมาแม่อยู่บอลบอลเจ้าปัญหาต้องกันอยู่บอลตอนกูนั่งมาได้ออกมามันขาดเราได้มันรู้อยู่ตัวเกิดมือเป็นเธอไม่ใช่ยืนยี่เยี่ยมมูลเนี่ยออกได้ออกเชื่อไม่ฟังมันจะอ่อยนะแต่ไม่แต่ถึงไม่อ่อยยังอ่อยนะก็ชลองใบชนะมาหนักนะจ๊ะจำก่อนกี่เรื่องเจ้านะมุ่งเรื่องหน้าจอมปากกาจอมโคกหน้าปวดเจ็บปวดกระไรไม่ไหวปวดเจ้านะบัดนั้นก็อ่อยชีวิตก็อ่อยโยหาเรื่องหมอกโคกกานะโคกกาเจ็บน้องอ่อยปวดจะเป็นปากกาน้องปากกาเจ็บปรังเธอเจ็บอ่อยที่บอกน้องเธอต้องโอ้ตกกระไรมันเคยยังไม่ทำตาอย่างไม่ยกเมื่อที่ต่อไปไม่เคยต้องบาดเจ็บประจมประพิษาสไปโรพิบเชียนิคณีระบบสะพอนขมายการปฏิกรรมนี้ในเมียนโตตอนนี้คือเจียแวะบรรโตในจมูกที่ดับปรมใบระบบเรื่ององค์กาเจียโนนาได้ยีเตียงบานสะเซตุกเอาโกนเจ้าขมายบานอ่านบานดังกาปิดอังปีเรื่องระบบยุนหายหนึ่งขมาจังกัมพูชีกราวจังกัมพูชีกันดาลสมจุนสตับบะขนมข้ากัญญามาปันประมวลรอยสายสับประมุยรัฐมนตรีกระทรวงศึกษาธิการหนึ่งอบรมในประเทศโกบันเจงประกาศแต่งตั้งกัญญาเตียงจิครูบังเรียนพร้อมจังบรรจุเนียงมาการค่ายตระวิงตั้งปีดาวเมาเมนดานเมียนสตรีขมายจะครูบังเรียนไล่นชนามศึกษามาปันประมุนรอยสายสับประมวยสายสับประปีเมียนสตรีขมายกัมพูชีกราวปีเนี่ยบันเทิงเกตแต่งตั้งจะครูบังเรียนเกบรรจุนแนงเตียงต่อการป้องงาบาสรกตรากาวนำใบบังเรียนมุกวิจัยภาษาบรังขมายดอลโกนสักขมายสรกตรากาวเมียนสัตตะขมายกัมพูชีกราวดัดตั้งตีลุมเนื้อเปียปิ้งตั้งปีจราอันสัตวัดมหาเอยเกสังเกตเคยเมียนจนเจียดยวนมันเต็งมันตุ้ยดัดเมียนมุกระบอเจเนรัตกาหนึ่งเจเนลโลโดคลาคลาดัดตั้งตีลุมเนื้อเนื้อตามทีบซาแต่ปนอเรียกขมายกัมพูชีกราวนัดสรกตรากาวประกันมันเอาโกนเรียนโซเต้เพราะตามกากรสมกลการนาโกนแจดังตายแต่เมียนวิบัติเซมเซนเต้าแต่รถชาวสรกชาวไมเอาสังเมียนโนนาอาจบานร้อนเอาจูบจุ่มครัวสาลายจำนายไอโกนใส่มาได้ปุ๊กมันเอาไอเตอร์เรียนโซจะได้คาดโป
ព្រោះយល់ថាកាលណារៀនសូត្រចេះដឹងហើយមុខតែសរសេរសម្បត់ស្នេហាទៅឲ្យប្រុសៗលោកប៉ាន់ឡូវជាអធិការបឋមសិក្សាជាតិខ្មែរប្រចាំនៅក្នុងអធិការកិច្ចចម្រោះខេត្តត្រាវិញលោកចេញលិខិតបញ្ជាអគ្គសេវីសឲ្យនាងទៀងទៅកាន់ទីនោះដើម្បីបង្ហាញជាគំរូពេលនោះមានការផ្អើលរំជើលរំជួលរៀបខ្មែរកម្ពុជាក្រោមនៅស្រុកត្រកូវឈូឆចង់ឃើញមុខអ្នកគ្រូជាស្ត្រីខ្មែរកម្ពុជាក្រោម ចំណែកយួនជាយៈមិញមានការចាប់អារម្មណ៍មកពីវាត្រូវការស្ត្រីខ្មែរកម្ពុជាក្រោមរបៀបនេះជាយូរហើយចុងខែធ្នូឆ្នាំ1946កងទ័ពជំនួយខ្មែរប្រចាំប៉ុស្តិ៍ងាបារត់ចាក់ចេញពីបន្ទាយចិត្តអស់ឱកាសមកដល់យ៉ាងនេះយួនយៈមិញស្ទុះស្ទៀក្រោកឡើងកំទេចបរាំងសាជាថ្មីដោយនៅយប់ថ្ងៃទី31ខែធ្នូ1946 យេមិញចាប់ពាត់វាយកំទេចប៉ោះងាបាចំណែកយួនអ្នករដ្ឋការនិងអ្នកលក់ដូរវាចាត់កំទេចស្បៀងអាហារចោលទាំងអស់រួចវាប្រមូលគ្នាទៅរួមដៃជាមួយយេមិញភ្លាមដូច្នេះនៅថ្ងៃទី 4 ខែមករាឆ្នាំ47នៃសេះប៉ោះជាតិបារាំងអាយុប្រហែល 33 ឆ្នាំមានអ្នកនៅក្រោមបង្គាប់ទី 1 ជាជាតិយួនអាយុប្រហែល 50 ឆ្នាំឈ្មោះអ៊ុងបាវ អ្នកនៅក្រោមបង្គាប់ទី 2 ជាជាតិខ្មែរអាយុប្រហែល 35 ឆ្នាំឈ្មោះគឹមសាញ់ប្រជុំគ្នាសម្រេចជាបន្ទាន់ថាត្រូវតែនាំគ្នាដកថយបោះបង់ប៉ោះងាបាចោលហើយរត់ទៅកាន់ទីរួមខេត្តត្រាវិញដែលមានចម្ងាយជាង 37 គីឡូម៉ែត្រព្រោះប៉ោះងាបាត្រូវយាមិញកាត់ផ្ដាច់ការតាក់ទងទាំងព័ត៌មានទាំងស្បៀងអាហារទាំងក្របរំសេវក្នុងគ្រាអាសន្ននោះលោកអ្នកដែលបដូរស្លាប់រស់ រដ្ឋតាមបរាំងគឺអ៊ុងបាវគឹមសាញ់គ្រូបង្រៀនជាតិខ្មែរ3នាក់គឺលោកគឹមដាក់ថាច់ថោននិងកញ្ញាទៀងព្រមទាំងគ្រួសារទីហានជំនួយខ្មែរកម្ពុជាក្រោមទាំងចាស់ទាំងក្មេងស្រីប្រុសមានចំនួន 200 នាក់នៅពេលនោះនៅតាមផ្លូវទៅកាន់ទីរួមខេត្តត្រាវិញមានឧបសគ្គជាច្រើននិងយ៉ាងធ្ងន់ព្រោះពីប៉ោះប៉ាងាទៅទីរួមខេត្តត្រាវិញមានព្រែកធំ 3 និងព្រែកតូច 3 ដើម្បីនឹងឆ្លងព្រែកនីមួយៗគេត្រូវកាត់តាមស្ពានក្នុងខែធ្នូនិងមករាទឹកកំពុងជោជន់លិចមានជម្រៅ 2 ម៉ែត្រកន្លះឡើងទៅទឹកហូរត្របាញ់បែកក្បាលត្រែងយាមិញដុតបំផ្លាញស្ពានចោលខ្ទេចខ្ទីអស់នៅចុងស្ពានមខាមខាងយាមិញបញ្ជាឲ្យបដូរជីករណ្ដៅបង្កប់ខ្លួនវាចាំលោបបាញ់អ្នកដំណើរជាស្រេចនៅព្រលឹមថ្ងៃទី 5 ខែមករា 47 ពេលពួកយើងបណ្ដាលគ្នាចេញពីប៉ោះងាបាបានចម្ងាយប្រហែលតែ 1 គីឡូម៉ែត្រប៉ុណ្ណោះក៏ជួបឧបសគ្គទៅហើយគឺកាំងដំណើរទៅមុខមិនរួចថយក្រោយក៏មិនកើតព្រោះមានព្រែកមួយយ៉ាងធំទឹកកំពុងហូរត្របាញ់កាត់ផ្លូវថ្នល់ស្ពានដែលសម្រាប់ដើរឆ្លងកាត់ព្រែកនោះមានប្រវែង 50 ម៉ែត្រត្រូវបដូរដុតឈើបំផ្លាញខ្ទេចនៅសល់តែស្នួរដែក ពេលនោះមានតបជំនួយខ្មែរខ្លះដែលនៅលាវផ្សងព្រេងដើរតាមស្នួរដែកក៏ត្រូវបដូរបាញ់ទម្លាក់ទឹកប្រុងនៅគ្រាអាសន្នធ្ងន់ធ្ងរយ៉ាងនេះសិស្សប៉ោះជាតិបារាំងលោកគ្រូគឹមដាក់និងតបជំនួយខ្មែរកំឡោះ 20 ផ្សងព្រេងលោបលូនចុះក្នុងព្រែកបណ្ដែតខ្លួនទៅតាមខ្សែទឹកហូររួចឆ្លងទៅកាន់ត្រើយម្ខាងចាក់ផុតគ្រោះថ្នាក់នៅលើកទី 1 បន្តដំណើរទៅមុខទៀតប៉ុន្តែអស់លោកទាំងឡាយនោះដោយឃ្លានបាយផង ដោយស្រេចទឹកផងក៏នាំគ្នាចូលទៅតាក់ទងនឹងរាជខ្មែរកម្ពុជាក្រោមនៅតាមភូមិដូចជាភូមិចៃឌីភូមិចុងប្រៃភូមិកំពង់ទូកត្រោកជាដើមក៏ដូចជាបណ្ដាលគ្នាទៅចូលអន្តៈរបស់បូដោយទៅវិញព្រោះនៅតាមដងផ្លូវយេមិញបញ្ជាឲ្យបូដោយចាត់ការរៀបចំដាក់អន្តៈពួនស្ទាក់តាមភូមិខ្មែរតាំងពីលំនៅបើអ្នកភៀសខ្លួនទាំងឡាយនោះដែលចូលរកសុំបាយទឹក ក៏នឹងត្រូវបដូរបាញ់សម្លាប់ចោលភ្លាមដូច្នេះក្រុមនោះត្រូវបដូរបាញ់សម្លាប់ចោលជាហោហែលុះមកដល់ក្រុងត្រាវិញសល់នៅរស់តែសេះប៉ោះជាតិបារាំងនិងលោកគ្រូគឹមដាក់ 2 នាក់ប៉ុណ្ណោះចំណែកអ្នកភៀសខ្លួនដែលជាប់កុននៅមាត់ព្រែកទី 1 នោះត្រូវយាមិញចាប់ចងភ្នែកចងដៃបណ្ដាលនាំទៅកាន់មាត់ទន្លេខាងលិចភូមិបេនយឺ
ยเม่งเจงบัญชีอ้อยตีเฮียนจำนวนขมากรรมบัญชีกล่าวโชว์มวยกรมมวยกรมจำนวนประปวนโกนจำนวนมาร้อยห้าสิบเนี่ยตั้งจำนองในภายในหนึ่งไดรุ่ยเวรีมิตรยายหมอกสร้อยเลยจนอภัพดังนู้สลับอย่างอ่านน้อยอาทมจะตีบมพดจำนายองเบาหนึ่งกิมซังเวียบงกับอ้อยจีรันดาวครุนไอละมุมองคุยตรมก็รู้จักต้องคุยขนมรุ่นดาวนุ่งเอาบุดอยสำหรับเจ้าขมเอาขนมรุ่นดาวบางแห่งสาธารณชนเมื่อได้สไรเติบโยกเติบเป็นเจ้าบุญไทยกล่าวกำนันเวียดหมิงนับเป็นประลุ่มในไงที่ประมุ่ยแค่แม่กราชนำสายสับประปีบุดอยจับลูกครูไทยทาวน์หนึ่งเนี่ยครูเตียงจองพเนจิตเรียงคลุ่นหายจองได้เนี่ยตั้งปีขนองจำน้องแต่มุ้ยนำยกต่อการภูมิเบนเยอร์วิงมองดอลภูมิเบนเยอร์ลูกไทยกายเนี่ยสมาชิกบำราเยเมนจะอยู่มาหายหายแต่เราเชื่อปุกเมย์ลูกครูไทยทาวน์บันสมเทียนีโกนประสากรบำใบเจงปีเนี่ยครูเตียงบัตเตอร์รีไอเนียงกัญญาเตียงเราเยเมนบังคังตุกแต่งพเนจรจำน้องเนากระไรมุยดับมุยทั้งไงกระไรเมาคือเนาเปลปรลุ่มในทั้งไงที่ดับปรมปีแค่แม่กระราชนำสายสับปรมปีน้องเนียงเตียงดังถาเมียนมนุษย์เนี่ยโจรหมอกสายจำน้องเจงปีพเนจรจำน้องรถบ้าเนียงเคยมนุษย์เนี่ยเจ็ดยุนเมียดสโกมขปัวสะรวยอย่างเกียดได้เมียนอายุประหารสามสิบปีชั่มบรอนี่บรรดาเนียงเตียงใดหนึ่งพเนจรสายจำน้องอหายกัดวิลสายทมระวึงระเวยช่ายดักกันตุยพเนกเนาตามเพลาเกเคยแต่ขมเอากับบทกบาลกล้วยต่อสลดข้างหน้าตัวเตี้ยบรรทับปีบานเป็นนิดสำเรียบบําเปียรบขมเอาเมาเกดังถาขมเอาต่างนู้เจียขมายต่างอ้อเนียงเตียงสลาคลุนด้วยสำเลยอารัมเลยเนาหนึ่งคลุนต่อให้ตัวเจิงจุ่มปุ๊บหนึ่งดมทมอโฮเชียมอย่างนักก็เล่นชื่อจับเอาไว้ต่อให้เนียงยกได้สีบกบาลมาดองมาดองให้กิตาเอากบาลขยมมุกเจ็ดได้เจ้าจมูกหนึ่งเกนเอาตินี่ได้หรืออย่างนะมองประหารดับปีเมย์เย่มินนี่ก็บายกราวหมอกปรับเนียงเตียงถานี่คือภูมิบังกันยาพเนะให้ลันมาถาเอาเพราะเนียงดังถาจับปีภูมิบังในเต้าเอาขังการคือภูมิใจดีหรือหายคือภูมิไสน์บรรทัดคือจะภูมิจองเปรย์ได้จะสกมนาดประหารจะเมามุ้ยรัสเซลยวนดออาดกำบังนี่นำเนียงเตียงโจลตะกันต้มสลักมุ้ยทัดนกร้อยวัดใจดีดาเมียนเกเรียบจำใบตึกจำตัวตัวรุ่ยเชื้อสายเนี่ยตั้งปีบริโภคตัวมุขเนี่ยตัวภัยบารมอย่างน่ากระดอยนกเปิลนกกระยาอายุดับประมวลชั่มเล็บใบจมูกหนึ่งคอบังกองเลิกเจงปีชนังเพลียมเพลียมอย่างกระดอยหนึ่งอย่างช่างปีศาเนียงเตียงดังถ้าเวียดมินนี่โลบเมลมุกเนียงมาดองมาดองอย่างยกจะตุกได้ลูกบริโภคอาหารจับสับกรุบอาหารกันนะเยี่ยมิงก็ในเยี่ยมกันเนียงเตียงถ้าสมะมิดเตียงเมียนรึกเปียสโลตรังนะเมียนกอลใบเอาไว้เตะตามิดสกอชยมหรือเตะเนียงเตียงกระวีกระบาลบางหางกายวิกาถาเตะยนุกับมันต่อตัวเตี้ยถ้าขยมชมัวพัมวันซิวเจียมเมกิงสมงัดเชียนมุกประจำสกตรเกาองกาเลเก็บเจนบัญชีอ่อยขย่มจูลป๊อจับสมะมิดไอ้เจจรานเลิกผลตายเป็นบานสำหรับโดยฉนั้นจุ่มพวกพฤติการทั้งไอติปรำคายแมกราชนำสายสับปรมปีขย่มบัญจัดใจปรับเกอ่อยกาเปียสมะมิดจิมุนหายโดยฉนั้นหายบัญชีเกเป็นสำหรับสมะมิดองกาเลนึงอบรมสมะมิดอ่อยช่วยเถื่อการัฐาภิบาลรุมดอจิตสมะมิดบานรู้ชีวิตนี้โดยซาแต่องกาเลดูชนะสมามิตรเราแต่ดังกุนองกาเลอไอ้แล้วโจสมามิตรเลิกได้สตัมเสจ้าโดยสมัครร้องหายชลายหนึ่งสมนัวดังองกาเลดักตื้อมาเอาเข็มสัวหายยางโดยมันได้บางเจสมามิตรรถตามบารังชลายเข็มมินเมนรถตามบารังเต้เข็มเราจีกังตามเพลานี่ตบเตะบอกเข็มเนื้อคุ้มเพื่อหึงเข็มมินอาชลองเปรย์ดอกทอมนี่บานเต้โปรสเปียนบานแช่ออรุลินเดหายนับเป็นเด็กย่อมกำปองแต่สตุสตีโรคมันชูใบฉลองเปรย์สับแต่ปู่เพียคลุนอนุหมอกดอลสรอบเพลาเนียจมูกย่อมแต่มาดองเต่าสู้ตาสมะมิดเตียงสเกิลนอนาเจมิดนอนาเจสตราเต้เป็นนุกัญญาเตียงอังกุยกิดอย่างยู่เติมเนียงชายถาเวียดนามหนึ่งขมายเจมิดเจปิเซ่ดูดบองดูดโอน
พราะยืงเมียนดามกับนัดขนองอันดูจันจะมวยเนี่ยข้อเนี้ยตายเพศาปนอกสตรอว์เรายืงคือบารังเพราะปนี่โจลหมอกเปลี่ยนเปลี่ยนโปรตีนยืงสู้ตาสมาเม็ดสมาเจ็ดและบางครัวซาโจลบำราระบอบร่วมโจลบำรารัฐาภิบาลรุมนาจีดหรือเต้ชลายขยมไซน์สมาเจ็ดเนี่ยตั้งปีเนี่ยสายได้ตรีอ่อนึ่งเป็นจัดเรียงเรียงขลุ่นปัตย์สกัดได้ตรีอ่อนุเมียนกับนิดเซิงเซิงเนียสระละเนียงเตียงตรีอ่อประรวยชีวิตไงน้ามุ้ยเมียนออกกะเนียงหนึ่งรถโจลคางบารังวิ่งยุบนุพามวันซิวก็จูนเนียงเตียงต่อการภูมิเพื่อหึ่งนำใบจูบอปุกมาได้เนียงวิ่งไงที่ดับปรำใบใครแม่กระราชนำสายสับปรำปีมองปีอัตรีดยังตั้งปีเนี่ยบานต่อดอลมุกเตะแต่ทวีร์บองเจนโจลเปรอสเตะบัจจิตเพราะขนมกาละเตสานุขมายกัมพูชีกราวดาลนึกเตากูอายอาโซตรบานบารังรถจาวมาดองเทียนมาอาพับจังนุก็นำเขียกับฤษีบรรลาเทวสมราทวีร์บองอย่างม่วมโดยเพย์ตอสลดคลายเจ้าเยี่ยมิงเมาเถือบาปยังตั้งปีเนี่ยโชเรเรียนเลอทนอลจำง่ายประหารสามสมัยปีเตะเนียงเตียงกับไรฮาวอปุกตามบัญชีระบอพัมวันซิวหาวหายหาวเตียดแต่ขมิ้นจำลายมวยระบอสรับแต่เคยเพลินจึงเกียงเราครองเตี้ยเนียงเตียงเตยอนะก็ใส่ห้ามาดองเตียดเยตาเตยอนะดอยสกัลสำเร็จก่อนใส่กัดหมอกจิตวีระบองเตี้ยหายก็สู้บัญชีอ๋อกิจกาอย่างยู่ตำรำหนึ่งบางทวีระบองอ่อยยืงตั้งปีเยตาในเยปราบยืงถากัดลวงลวกน้องดำเนยมินบานลื้อสำเร็จเกหาวกัดเพลียมเพลียมเต้ได้มาปีกาอัดงงุยอ่อเปลจะจรานยุบมาให้ขนองการรุกโรคหนึ่งสาวสไตล์คนใส่ดอทไงดอทดาลเปลบายปรึกรุ้ยพำวันซิวประกาศบักองประจุมวยยางอลารึกนอภูมิจงปรีกันดาตีเลียนตัดบัลพำวันซิวโฆษณาเป็นยลเวงเงยเทียนเนียอาอากาเปียชีวิตขมายกัมพูชีกล่าวได้เมียนตีลุมเนานอคุ้มเพื่อหึงนี่กัดบัญเจธาองกาเลอจับดามบรรจุพเนียงเงียทำไมดับบานตะตัวกาอบรมอย่างตรมเตาตะตัวสกอลขมายกัมพูชีกราวมเจมิดเจบองพโอนยังเตารวบรวมสามกีขเนี่ยกำติกดังบารังเจสเตารวมพระโจลมาดักนำบองพโอนสมะมิดจุมนุกเนี่ยเงียปิมุนพามวันซิวกันสมาเนียงเตียงบองหายดอลองประจุมหายในเยไทรนธาสมะมิดเตียงปีดามทลับบานเถือกาบำราบารังតែឥឡូវនេះសមាមិត្តទៀងបានភ្ញាក់រលឹកស្ម័គ្រចិត្តចូលបម្រើរបបរួមវិញហើយអង្គការលើក៏លើកលែងទោសឲ្យសមាមិត្តទៀងព្រមរដ្ឋាភិបាលរំដោះជាតិចេញប្រកាសលើកលែងឈប់ប្រកាន់ទោសបងប្អូនខ្មែរចាប់តាំងពីពេលនេះទៅចំណែកភ្នាក់ងារយាមិញពីមុននោះមានកំហុសធ្ងន់ណាស់ឥឡូវនេះអង្គការលើប្រមូលនាំយកទៅលុតដំទុកជាគំរូសូមសមាមិត្តទាំងអស់ឈប់ភ័យឈប់រត់គេចតទៅទៀតสมรสาสกเดชงบสงียมโจเจงประกอบการเงียต่อเรียงเต๋อเพราะเต๋อระดับโจดมาดอลเฮยบาเม็ดเม็ดเมียนกาเวกัวสาวมองกู้มาเรียกาปรับสมาเม็ดเตียงนี่เจ้าสมาเม็ดเตียงอายปั้มนำเปี่ยระบาสมาเม็ดต่างอ้อตัวดอลขยมขยมหนึ่งดอสไรจูนเพลียมจับตั้งบิดไงนี่เต๋อขยมอนุญาตออยสมาเม็ดเตียงเจงโจลจูบขยมบานกรุเปลเวเลียในเยริหายพัมวันซิวเลิกได้สตัมแต่สมาเนียงเตียงพร้อมแต่งสู้เป็นเจ้าท่าตาสมามิดยลพร้อมเต้เนียงเตียงงอกบาลยลพร้อมจำนวนจำลายมุนหนึ่งเลียเจงปีเนียงเตียงเต้าพัมวันซิวบรรจงหัดทะเลค้าเลิกกระดาษมวยสันหลักโต้รุ่ยห้อยอ่อยเนียงพร้อมแต่งในเย็กเซบเซบต่อการเนียงท่าเนียนากันหลีกันนี่คือเจ็บเนี่ยเงียกิ้งสมงัดปีเซสิงซัดเซนมาจังจูบขยมกรันแต่บางไฮลิคัดนี่ดันเนี่ยนำเพลาเซาทอนเต๋อเกก็หนึ่งน้อมสมาเม็ดตัวจูบเขียงพริมลูพัมวันซิวเลียเจงพอเต๋อเนียงเตียงเป็นเน็ตเมอร์ลิคัดนู่เมียนเสเซเล่สามสับประมุยเอ็กหนึ่งอาซอใบบุญมาเตี้ยเจี๊ยเปียกัดสัญญาสมเกลดันเนียงเตียงมันยลถามเมียนในอย่างไม่เตะตั้งปิดไงนูเมาเนียงเตียงเมียนกาตาปะเกจจำบักบัมพอดคือเต้าจูบพัมวันซิวเจี๊ยสงัดบัมพอดนำใบเทือสกิดได้เรียกามาดองน้องมวยไข่เนียงเตียงเต้าดาวมาดองจำง่ายอย่างเต็มมาเพย์กิโลเมตรนำใบตัวจูบเมกิ้งสมงานนี่กันไล่ได้จูบหนึ่งเนี่ยนำเพลาเต้าโดจะเรียงรัลเปล
ដោយដើរតាមក្មេងៗដែលមានអាយុយ៉ាងច្រើនដល់3ឆ្នាំដែលជាអ្នកនាំផ្លូវពេលជួបគ្នាម្ដងៗបំបានស៊ីវចូចជីកដេញដោលសួរនាងទៀងពីអាកប្បកិរិយារបស់ខ្មែរនៅឃុំភឿហឹងនោះដូច្នេះជីវិតខ្មែរកម្ពុជាក្រោមនៅឃុំភឿហឹងស្ថិតនៅក្នុងកណ្ដាប់ដៃនាងទៀងហើយជីវិតនាងទៀងក៏ស្ថិតនៅក្នុងកណ្ដាប់ដៃខ្មែរទាំងនោះដែរព្រោះឧបមាថានៅពេលនោះនាងទៀងនិយាយប្រាប់មេគិញថាខ្មែរនេះ ទៀងត្រង់នឹងវាទេតែនៅថ្ងៃក្រោយអ្នកនោះប្រែជាក្បត់វាទៅវិញនាងទៀងត្រូវចាប់ចោតពីបាត់ខុបខិតសុំក្រឡុំជាមួយអ្នកនោះតើនាងទៀងត្រូវធ្វើដូចម្តេចនាងទៀងត្រូវតែស្លាប់ដោយអត់តក់ស្លុតខ្វល់ខ្វាយចំពោះរឿងនេះនាងទៀងក៏អង្វរឪពុកសុំរត់ចាកចេញពីទីនោះប៉ុន្តែតាគឹមវណ្ណៈជាឪពុកខំបញ្យលកូនស្រីជាច្រើនហើយនៅទីបញ្ចប់កើតនិយាយថា បាទកូនរត់រួចម្នាក់គ្រួសារយើងទាំងអស់ត្រូវស្លាប់នៅថ្ងៃទី27ខែមករាឆ្នាំ47នាងទៀងបានទទួលសម្បត្តិពីក្រសួងអប់រំដើម្បីហៅឲ្យចូលរៀនសាលាគរុកោសលតាមរបៀបថ្មីដែលស្ថិតនៅភូមិបាក់ត្រាងរយៈពេលដែលត្រូវរៀនមានចំនួន1ខែគាត់ទាំងយប់ទាំងថ្ងៃរួចហើយវាបញ្ជូននាងឲ្យមកធ្វើគ្រូបង្រៀននៅសាលាបឋមសិក្សាក្នុងឃុំភឿហឹងវត្តប្រតិសិលា នេះក្រោតវិញមកវិជាដែលត្រូវបង្រៀនគឺភាសាខ្មែរយួនដល់កូនសិស្សជាតិខ្មែរប្រាក់ខែដែលយាកមិញបើកឲ្យមានចំនួន10ដុល្លារបូករួមទាំងអង្គ27លីត្រនិងអំបិល1លីត្រលុះដល់ខែអូសភាម្ពិលប្រាំបួនរយសាយសិបប្រាំពីយាកមិញចេញបញ្ជាជាថ្មីឲ្យនាងបង្រៀនតែពេលព្រឹកពេលល្ងាចត្រូវចេញជួយឃោសនាជាមួយភ្នាក់ងារឃោសនាឈានមុខពេលនោះជាពេលដែលមានគ្រោះថ្នាក់យ៉ាងធ្ងន់មួយលើកទៀត ព្រោះនៅពេលយប់ត្រូវទៅឃោសនាបញ្យលរះខ្មែរដែលមានទីលំនៅក្បែរប៉ោះបារាំងឲ្យរត់ថយចេញឲ្យអស់ដើម្បីថ្ពិនភ្នែកខ្មែរកម្ពុជាក្រោមឲ្យគោរពនិងជឿនៅឃ្លាមិត្តភាពខ្មែរយួនឡាវថាមិនមែនជាការបោកប្រាស់នៅពេលនោះគឺក្នុងឆ្នាំ1946យាកមិញក្នុងខេត្តត្រវិញសម្រាំងជ្រើសរើសបានខ្មែរកម្ពុជាក្រោមជាអ្នកចេះដឹងដើម្បីចាត់ តែងតាំងទៅតាមក្រសួងនានាដូចជាក្រសួងខោសនាការវាដាក់លោកសឿនភឿរតជាអតីតមេធាវីលោកឡាំថៃជាបងថ្លៃរបស់លោកសឿងអុកថាញ់និងលោកសឿងអុកភឿក្រសួងសន្តិសុខគឹងវាចាត់តែងតាំងលោកសឿងអុកសួរនិងអ្នកស្រីផាក្រសួងអប់រំនិងសិក្សាធិការវាចាត់តែងតាំងលោកថាច់ថោនអាចារ្យចៃនិងនាងកញ្ញាទៀងជាគ្រូបង្រៀនកូនសិស្សជាតិខ្មែរ បង្រៀនមុខវិជាភាសាខ្មែរយួននៅពេលនោះមានយួនម្នាក់ឈ្មោះងឿងយ៉ាងមៀងហៅអាចារ្យមៀនលួចបន្លំដាក់ឈ្មោះជាខ្មែរកម្ពុជាក្រោមសឹងអុកមិញហើយភោបន្ថែមថាជាប្អូនរបស់សឹងអុកថាញ់តែខ្មែរនៅកម្ពុជាក្រោមស្គាល់អាចារ្យមៀនច្បាស់ណាស់មនុស្សនេះមានដើមកំណើតជាយួនសុតដែលត្រូវយាកមិញចាត់តែងតាំង ហើយបញ្ជូនឲ្យទៅបួសរៀននៅរាជធានីភ្នំពេញស្នាក់នៅវត្តសោមភឿលោកសង្ឃក្លែងក្លាយនេះខំក្រេបចិញ្ចក់រៀនខាងផ្នែកពុទ្ធសាសនារបៀបខ្មែរខំរៀនរៀបរឹកពីទៅតាមទំនៀមទម្លាប់និងប្រពៃណីខ្មែរដូច្នាំ1947ងឿងយ៉ាងមៀងក៏ត្រូវយាកមិញក៏ហៅឲ្យចូលទៅកម្ពុជាក្រោមវិញក្រវ៉ាត់ស្បង់ជីពោចោលហើយក៏ចូលបម្រើបកកុម្មុយនីស្តឥណ្ឌូចិនជាប្រធានផ្នែកខាងខ្មែរ ជានៅកម្ពុជាក្រោមចំនួននោះយាកកងតែងតែបង្កើតបុណ្យសាធារណៈជារឿយៗវាចាត់ជាងគំនូរឲ្យគូរូបស្រីក្រមុំយួនដល់ក្មេងម្នាក់ឈ្មោះលេធីធីងគៀកកញ្ញាទៀងដែលដាក់ចំណងជើងថាមិត្តភាពយួនខ្មែរនៅគ្រប់ពិធីបុណ្យសាធារណៈគេតែងតែឃើញរូបគំនូរនេះជានិច្ចខែតុលាឆ្នាំ1946យាកមិញ បង្កើតគណៈកម្មការសម្ងាត់នឹងពិសេសមួយជ្រើសរើសយុវជននិងយុវនារីយួនខ្មែរដែលមានអាយុក្រោម20ឆ្នាំដើម្បីបញ្ជូនទៅកម្ពុជាកណ្ដាលតែក្រោយមកវាបដូរផែនការនេះដោយរៀបចំយុវជនយុវនារីទាំងនោះឲ្យទៅធ្វើកម្មសិក្សានៅពេកាំងទៅវិញចំនួនទី1មានបេក្ខជនចំនួន26នាក់គឺផ្នែកខាងយួនមានយុវជនចំនួន26នាក់យុវនារីចំនួន2នាក់ឈ្មោះលេធីសងនិងងឿងធីហួង ផ្នែកខាងខ្មែរមានយុវជនចំនួន5នាក់យុវនារីម្នាក់គឺកញ្ញាទៀង
มุ่นหนึ่งเจงดำนาตปีกังไปขจวนตั้งนู่เราโจเรียนสลานอยู่บายจนมัดชุมได้บังการล้างดอกเยี่ยมิงนภูมิบังสกตรากูระยะไปเรียนขนมสลานี้มีจำนวนบุญขายกวดคือจับดาวนทั้งไงตีมุ้ยขายวิชกาชนำสายสับปรมปีจับนทั้งไงตีมาไพ่ปรมใบขายกมเพะชนำสายสับปรมใบประเทศทอมนขนมสลานโยบายนี้ชั่วเงี้ยงวันติงมีนสังเจียจียุนไปนโกครูบังเรียนมีนใบเนะจีเจียยุนฮานอยการมาวิธีศึกษาจีดมบงคือเวียนเยี่ยจรัมไดล์จรัมไดล์เอาไปกระจนต่างอนุสควอลการในยกจะระบบปรัดเอาบ้านฉบับเลอะเอาตีหอใบยื่นเจ็คมาอย่างเต้าแต่เจสระลังหนึ่งกาเปียไว้ได้เจ็คมาจีเรียงเรลเปลนมุนเปลใบปรึกใบละเงี้ยไปกระจนต่างอ้อเต้าแต่เจสัวหนึ่งเจสลายตาโนนาจิมิดยวนขมาลาวตาโนนาจีสเต้าบารังหนึ่งเจปนลูกครูโซดไม่เรียนมันต่อตัวเทียถาดำไม่นึงกำติดขมังบ้านยังเต้าเมียนปะเจเนะดักนวมเพราะหายนิฮายบ้านเจอมโฮและเจมนุษย์ตีมุ้ยสำรักบังการปะคอมมินิเอนดูเจนอมโฮเมียนบำนองแต่มุ้ยกอดคือบังรูปบังรวมประเจจวนดังใบในอปทวีปเอนดูเจนไอ้คล้ายเต้าเจี๊ยจีดแต่มุ้ยคืออาบานเต้าเจี๊ยกำลังอมตะแต่ชนายยื่นยวนขมาลาวเราแต่ทั่วปริกรรมเลียบองไม่เอาบองโอนเลียบองกิจการไอ้กิจชนยังเราแต่กิจเจนิกแนวประโยชน์ร่วมระบบปะเจี๊ยบิเซยังเราชอบประกันปุ๋ยซะคือยังเราเรียบกาได้ประปนจมูกเนี้ยจับปีเปิลนิเตอร์จับปีเปิลไอ้เหล่านุเตอร์เอาปุ๊บร่วมระบบยังมีแต่มวยกวาดคืออมโหตัวละอาตังตัวละพงตัวเตยปะในวันบังหันเลยรงเรืองอดดำฮัลโหลนี่เนี่ยไม่ได้สตาร์ทที่กระบบอ่านชมสมสเลกาอ่านจุ่มปูที่ตับประบายได้นำมันตันจับเต้นเอาไว้เทียดแต่ทำเนสันจำไงกล้าวหนึ่งเลิกโยมาอ่านบรรทออ๋อจับจมพูที่ดับรมใบได้ยเตียงเราเรียบกาจมวยหนึ่งยวนหรือสิ่งนั้นบ้างมาสมอคุณตามสดับหนึ่งจุมเรียบเรีย